సో స్విట్జర్లాండ్ సిరీస్లో ఇది 11th వీడియో అండి. ఇవాళ మేము జెర్మాట్ అనే విలేజ్లో ఉన్నాము. ఇక్కడ నుంచి ఒక ట్రైన్ తీసుకున్నాము మౌంటైన్ పైకి. మీరు చూస్తున్నది ఇక్కడ రిఫెల్సే అంటారు. అక్కడ లేక్ ఉంది. అక్కడ నుంచి పైకి మౌంటైన్కి వెళ్తాము. లేక్ చూడండి ఎలా ఉందో. ఇంతకుముందు వీడియోలో చెప్పినట్టు ఈ గ్రోనర్గ్రాట్ వెళ్ళడానికి రైల్వే స్టేషన్ ఈ జెర్మాట్ ఊర్లో ఉన్న మెయిన్ రైల్వే స్టేషన్ ఆపోజిటే ఉంటుంది. సో ఇక్కడ నుంచి మేము ట్రైన్ తీసుకొని మౌంటైన్ పైకి వెళ్తున్నాము. మాకు 2 adults 1 kidకి 25,000 రూపాయలు అయినాయి. సో మా దగ్గర స్విస్ పాస్ ఉండే దానికి 50% డిస్కౌంట్ వచ్చింది. సో మీరు స్విస్ వెళ్తే మాత్రం తప్పకుండా స్విస్ పాస్ తీసుకోండి. దానికి కొన్ని డబ్బులు ఉంటాయి, కానీ దానివల్ల చాలా అడ్వాంటేజెస్ ఉంటాయి. ఇలా ట్రైన్లో నుంచి మౌంటైన్ పైకి వెళ్తుంటే చాలా మంచి వ్యూ కనిపిస్తుంది. ఇక్కడ మీరు చూసేటి అన్ని హోటల్స్. యాక్చువల్లీ జెర్మాట్ అన్న ప్లేస్ ఒక స్కీ రిసార్ట్. ఇక్కడ చాలా హోటల్స్ ఉన్నాయి. కొంచెం ఎక్స్పెన్సివ్ ప్లేస్. మేమున్న హోటల్ అన్నిటికన్నా చీపెస్ట్. నేను 1 dayకి ఆల్మోస్ట్ 11,000 రూపాయలు కట్టాను. సమ్మర్లో ఇక్కడ టూరిస్ట్ ఎంతమంది వస్తారో వింటర్లో కూడా అంతే మంది వస్తారు. ఎందుకంటే ఇక్కడ సైట్ సీయింగ్ ఆప్షన్స్ చాలా ఎక్కువగా ఉన్నాయి. ఇంకోటి గ్లేషియర్ ఎక్స్ప్రెస్ అని ఒక ట్రైన్ ఉంటుంది. అది స్టార్టింగ్ పాయింట్ జెర్మాటే. ఇక్కడ నుంచి 7 hours స్లోగా మౌంటైన్స్లో నుంచి వెళ్తుంది. ఆ వీడియో కూడా నేను నెక్స్ట్ అప్లోడ్ చేస్తాను. సో ఇలా ట్రైన్ వెళ్తూ ఉంటే మధ్య మధ్యలో కొన్ని స్టాప్స్ వస్తాయి. మీరు చూడొచ్చు చాలామంది జనాలు ఇక్కడ ట్రెక్కింగ్ కూడా చేస్తున్నారు. మంచి వ్యూ ఉంది, చూసి ఎంజాయ్ చేయండి. మధ్యలో రిఫెల్సే వస్తుంది, కానీ అక్కడ మేము దిగము. పైకి గ్రోనర్గ్రాట్ వెళ్ళి రిటర్న్లో రిఫెల్సే లేక్ని చూస్తాము. మీకు అది చూపిస్తాను వీడియోలో. అక్కడ కొంచెం ట్రెక్కింగ్ ఉంటుంది. I gotta hit the beat. I gotta hit the beat, beat. I gotta hit the beat. I gotta hit the beat, beat. I gotta hit the beat. I gotta I got it. Pop that bottle, it's over. It's the end of October. Champagne on the shoulder. This is my exposure. Pop that bottle, it's over. It's the end of October. ఈ గ్రోనర్గ్రాట్ మౌంటైన్ పైన ఒకటి జూమ్ ఎక్స్పీరియన్స్ అని ఒక బిల్డింగ్ ఉంది. ఇక్కడ ఏంటంటే ఒక డాక్యుమెంటరీ చూపించారు. ఇక్కడ గ్రోనర్గ్రాట్ దగ్గర ట్రాక్స్ ఎలా వేశారు, ఇక్కడ లైఫ్ స్టైల్ ఎలా ఉంటుంది వింటర్లో అని. యాక్చువల్లీ నేను గమనించాను, స్విస్లో ఇలాంటి హిల్లీ ప్లేసెస్లో ఇలాంటి కొన్ని చిన్న మ్యూజియంస్ టైప్స్ ఒక బిల్డింగ్స్ కట్టి ఉన్నాయి. ఎందుకంటే ఎప్పుడైనా బయట వెదర్ బాగాలేదనుకోండి, అందరు లోపల టైం స్పెండ్ చేస్తారు ఇవన్నీ ఎక్స్పీరియన్స్ చేయాలని. సో ఇక్కడ మీరు చూస్తున్నారు కదండి, ఇక్కడ కొన్ని లోపల డిస్ప్లేలో కొన్ని మెడిసినల్ హర్బ్స్ పెట్టారు. ఇందులో నుంచి వాసన చూడొచ్చు అన్నట్టు. ఇవి డిఫరెంట్ ట్రీట్మెంట్స్లో వాడతారంట. తర్వాత ఇక్కడ ఒకటి వర్చువల్ రియాలిటీ పారాగ్లైడింగ్ ఉండే. ఫస్ట్ నేను చూసినప్పుడు అంత సీరియస్ తీసుకోలేదు, బట్ పెట్టుకొని చూశాను. రియల్లీ ఆ మౌంటైన్ పై నుంచి పారాగ్లైడింగ్ చేసిన ఎక్స్పీరియన్స్ వచ్చింది. నాకైతే ఇది చాలా బాగా నచ్చింది. పిల్లలు డెఫినెట్లీ ఎంజాయ్ చేస్తారు. I gotta hit the beat, beat. I gotta hit the You drop this. Yeah, yeah. Like they're bringing anything to the table. Bro, I'm not your son, see I'm able. I do my own bits. Limited edition of some missing classic shit. I know that you're feeling it. Feel mad, cold nights feel heavy. Same place going in the heart of the city. Nitty gritty feels it. జెర్మాట్ చాలా బాగుంది. నన్ను అడిగితే యంగ్ ఫ్రావ్ యాక్ కన్నా ఈ ప్లేసే బెటర్. అది చాలా ఎక్స్పెన్సివ్. అక్కడ చైనింగ్ కూడా ఏం లేదు. యాక్చువల్లీ నిన్న డే అంతా నాకైతే వేస్ట్ అనిపించింది. ఇన్ని రోజులల్లా అంత వర్త్ అయితే కాదు. ఇదైతే బాగుంది. ఇక్కడ చాలా ప్లేసెస్ ఉన్నాయి. లైక్ మీరు పైకి వచ్చి లోపల జూమ్ ఎక్స్పీరియన్స్ అని, ఆ తర్వాత ఇప్పుడు ఇక్కడ కొన్ని లేక్ సైడ్ హైకింగ్ చేయొచ్చు. మధ్యలో ఒక దగ్గర దిగి ఇంకొంచెం హైక్ చేయొచ్చు. మీకు చూపిస్తాను. ఓవరాల్గా నాకు ఇవాళ బెటర్ అనిపిస్తుంది యంగ్ ఫ్రావ్ కన్నా. అది ఇంకోటి చాలా ఎక్స్పెన్సివ్ కూడా. అసలు ఎందుకంత ఎక్స్పెన్సివ్ తెలియదు. ట్రైన్ వెళ్తుంది చూడండి.
వ్యూ చూడండి ఎలా ఉంది. సమ్మర్లోనే ఇలా ఉంటే ఇక వింటర్లో ఎలా ఉంటుందో. ఫుల్ స్నో ఉంటుంది. ఇక్కడ స్టేషన్లో లాకర్స్ ఉన్నాయి, మీరు లగేజ్ కావాలంటే పెట్టుకోవచ్చు. ఇందులో ఒక సూపర్ మార్కెట్ కూడా ఉంది, ఎవరికైనా ఏమన్నా అవసరం ఉంటే కొనుక్కోవచ్చు. కాకపోతే మేము వెళ్ళిన రోజు క్లోజ్ ఉండే, ఐ థింక్ వీకెండ్ అనుకుంటా. సో ఇప్పుడు మా ట్రైన్ టైం అయింది. ఇక్కడ నుంచి లాస్ట్ ట్రైన్ 8:20 అంట. సో మీరు ఎప్పుడైనా టూర్కి వస్తే టైం టేబుల్ చూసుకోండి, ఎవ్రీ 1 అవర్కి ట్రైన్ ఉంటుంది. ఇప్పుడు మీరు చూస్తున్న ట్రైన్లో హాఫ్ విండో ఓపెన్ ఉంటుంది. సమ్మర్ సీజన్లో ఈ విండోస్ హాఫ్ ఓపెన్ చేసి పెడతారు. ఎవరైనా వింటర్లో వస్తే మాత్రము ఈ విండోస్ లాక్ చేసి ఉంటాయి. ఇప్పుడు ఇక్కడ రోడ్ అండ్ బోర్డన్ స్టాప్లో దిగి మేము ఇప్పుడు రిఫెల్సే వైపు నడుచుకుంటూ వెళ్తున్నాము. ఈ ట్రెక్కింగ్ కొంచెం డేంజరస్ అనిపించింది. పిల్లలు ఉంటే మాత్రము లెస్ దాన్ 6 years ఉంటే అస్సలు వెళ్ళకండి. ఇంకోటి స్పోర్ట్స్ షూ అస్సలు వేసుకోవద్దు. కొంచెం మంచి బూట్స్ ఉంటే మీకు నడవడానికి ఈజీ అవుతుంది. ఇక్కడ వీడియోలో చూస్తే మీకు అబ్బా ఏముందిలే అనిపించవచ్చు, కానీ రియల్గా చూస్తే మాత్రం చాలా బ్యూటిఫుల్ ఉంది. ఇది యాక్షన్ కెమెరా కాబట్టి దీంట్లో ఇంతకన్నా బ్యూటీ నేను క్యాప్చర్ చేయలేకపోయాను. ఇక్కడ నుంచి ట్రెక్కింగ్ చేసుకుంటూ వెనక్కి వెళ్ళిపోయాము. మళ్ళీ ట్రైన్ తీసుకొని ఇక మా జర్నీ కంటిన్యూ చేశాము. I already know better. 24K got nothing on me. Make you want it forever. Tryna play a game, but you don't play for keeps. Messing with a girl from the east side, yeah. Kinda love you, wanna build your dreams on, yeah. But I already know better. I'm a go-getter and I got me. I'm good. I'm head over shoes on hardwood. For me, you know I wrote the book. I'm moving along from somebody wrong. ఒక్క నిమిషం. రిఫెల్ ఆల్ప్ అని ఒక మౌంటైన్ ఉంది. ఆ మౌంటైన్ పైన ఈ రిసార్ట్ ఉంది. చూడండి ఎలా ఉందో. పిల్లలకు ఆడుకోనికి అక్కడ మంచిగా పార్క్ కూడా ఉంది. ఒక చిన్న పాండ్ ఉంది, ఫిషెస్ కూడా ఉన్నాయి అందులో. ఇది రెస్టారెంట్, ఇది ట్రైన్. సో ఎవరన్నా కస్టమర్స్ వస్తే స్టేషన్ నుంచి వాళ్ళ సామాన్ తీసుకొని ఇక్కడ వరకు తెస్తారు. అంటే మనం ముందే డీటెయిల్స్ ఇస్తాం కదా మన అరైవల్ టైం, దాన్ని బట్టి వీళ్ళు అక్కడికి వచ్చి వెయిట్ చేస్తారు. ఇది చర్చ్ లాగా అనిపిస్తుంది, చిన్న చర్చ్. సో ఇప్పుడు మేము స్టేషన్కి వెళ్తున్నాము. అక్కడి నుంచి ట్రైన్ తీసుకొని జెర్మాట్ సిటీకి వెళ్ళిపోతాం. I remember when I first saw your face and how everything changed that day. I remember trying hard to ignore the signs, but I couldn't and I didn't know why. I remember when I ran so far, like speeding trains in the passenger car. And I remember that you still came back for me. I tried to run and hide, but you were by my side. I can remember thinking you were crazy, love, but I don't mind. You wouldn't let me go, you let me take it slow. And now my heart is changing, I've been thinking, baby, I wanna love you better, I wanna love you better, I wanna love you better than before. I wanna love you better, I wanna love you better, I wanna love you better than before. I remember when you first said hello, I was blind and I didn't know. I remember that your love lit up the dark. జెర్మాట్లో ఇవాళ ఫస్ట్ సైట్ సీయింగ్ అయిపోయింది. సో ఈ డిన్నర్ టైము, మధ్యాహ్నం లంచ్ బాగానే అయిండే, హెవీగానే తిన్నాం, మొత్తం అరిగిపోయింది ట్రెక్కింగ్లో. సో మా డాటర్కి మళ్ళీ ఇండియన్ ఫుడ్ తినాలని ఉంటే ఇండియన్ రెస్టారెంట్ పోతే ఫుల్లీ బుక్డ్ అన్నాడు. సో టేక్ అవే ఆర్డర్ చేసాము. పార్సల్ తీసుకొని ఇంటికి వెళ్ళినాక మీకు చూపిస్తాను. వాళ్ళ డే మాత్రం చాలా బాగుండే, నాకైతే బాగా నచ్చింది ఇవాళ. సో పార్సల్లో ఏం తెచ్చానో చూపిస్తాను. మటన్ రోగన్ జోష్ తెచ్చాను, దీనికి రైస్ ఫ్రీ ఇచ్చాడు. తర్వాత ఒక ప్లేట్ సమోసా, దీంట్లో 2 సమోసాలు ఉంటాయి. ఆ తర్వాత
2 బటర్ నాన్ తీసుకున్నాను. సో మొత్తం ఫుడ్ కలిపి 60 ఫ్రాంక్స్ అయింది, అంటే 5,700 రూపాయలు. సో మీకు ఈ వీడియో నచ్చిందని ఆశిస్తున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. మన ఛానల్లో ఇంకా ఇలాంటి వీడియోస్ చాలా రాబోతున్నాయి. I gotta hit the beat. I gotta hit the beat.